สุขัง พลัง เสร็จพิธีเรียบร้อย ก็บุญอุทิศส่วนบุญส่วนกุศลให้กับคุณพ่อสายทอง สามอน พี่น้อง ญาติพี่น้องนามสกุลสามอน แต่กกโคก รวมทั้งพี่น้องบ้านนาดี นามสกุลโพธิยะ หมดที่หมดแดนมา ซ่อยทำบุญในวันนี้นะครับ ส่วนผมเสียงปีลา แก้วปีลา ทำหน้าที่เป็นเจ้าพิธีคือเก่าเลย ซ่อยพี่น้องคือเก่า บ่ได้ค่า เอาไปทางใดก็ได้ จัดพิธีต่างๆ บ่มีแล้วพี่น้อง เนาะ ได้การแล้วครับ ขอบคุณหลายๆ รอผู้ใดอยู่ดีมีแฮง ได้บุญนำกันเด้อพี่น้องเด้อ สาธุ เป็นบุญเป็นทาน